104.5 เมกะเฮิรตซ์ ออกอากาศ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โทรศัพท์ 053 226 058 053 810 406 053 943 691 ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาปกเกล้าเกศาปกปักฮักษา ข ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษายังศรัทธาสาธุชน คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านใหม่ รายก๋านตี้ออกตางสถานีวิทยุวัดฝายหินของเฮา ซึ่งวันนี้เป๋นวันแรกตี้จะได้นำรายก๋านสารธรรม ซึ่งเป๋นรายก๋านธรรมะ คลายง่อมคลายเหงา หื้อกับศรัทธาญาติโยมเนาะ ก็ยังบ่ได้มีมติกำเตื้อนะ ว่าจะตั้งจื้อว่ารายก๋านอะหยังดี กะเดี่ยวก็ศรัทธาญาติโยมฟังไปเนาะ อาตมาจะอู้หื้อฟังว่า เพราะหยังเถิงได้มาจัดรายก๋านตางสถานีวิทยุแห่งนี้ แล้วก็มีวัตถุประสงค์อะหยัง เถิงได้มาจัดรายก๋านตี้สถานีของเฮาตี้นี่เนาะ วันนี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ รายงานตั๋ว แนะนำตั๋วหื้อศรัทธาญาติโยมตังหลายได้ฮับฟัง หลายคนตี้ฮู้จักพ่องก็น่าจะมีเนาะ ตี้ว่า เออ วันนี้เปิดวิทยุมาจับใส่ ไหลมาปะใส่ อย่างอี้ก็ยังบ่ฮู้จักกำเตื้อ เพราะฉะนั้นอาตมาภาพขออนุญาตแนะนำตั๋ว อาตมาภาพจื้อว่าพระมหาสมชาติ ชาตะปัญโญ ปัจจุบันนี้ประจ๋ำอยู่ตี้สำนักอุทยานธรรมพระสุนทรมุนี บ้านโตกหัวจ๊าง อำเภอเมือง จังหวัดลำปางเนาะ ซึ่งอยู่ติดกับวัดสามัคคีบุญญาราม อยู่บ่ไก๋จากมหาวิทยาลัยราชภัฏลำปาง บ่ไก๋จากตี้ว่าก๋าน หรือว่าศูนย์ราชก๋านจังหวัดลำปางสักเต้าใด ศรัทธาญาติโยมเนาะ อาตมาภาพเป๋นพระภิกษุตี้บวชใหม่อยู่เนาะ บวชครั้งนี้เนี่ยบวชมาได้ปี๋ตี้ 3 แล้ว ศรัทธาญาติโยม เป๋นเรื่องของตางก๋านเมือง หลายคนว่า เออ บวชก๋านเมืองนี่บ่ลางจะบวชอันหนีอะหยังสักอย่างก้าอี้นะ ก๋านเมืองตี้อาตมาว่าก็คือก๋านของปี้น้องจาวบ้าน ก๋านของประชาชนคนทั่วไปมีความลำบาก มีความเดือดร้อน อาตมาก็หันว่า โอ้ ตั๋วเก่าอายุก็นักแล้ว แล้วก็อีกอย่างนึ่งครอบครัวก็สามารถจะดูแลตั๋วเองกั๋นได้แล้วเนาะ ก็เลยได้ขออนุญาตตางครอบครัวมาบวชเพื่อจะจ้วยเหลือกับแก้ปัญหาหื้อกับตางสังคมส่วนรวมในหมู่บ้านในชุมชนของอาตมา เดี๋ยวจะเล่าหื้อฟังว่าเรื่องอะหยังนะ ก็เลยได้บวชเข้ามาแล้วก็ได้มีโอกาสมาทำก๋านเผยแผ่พระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า เนื่องจากว่าอาตมาภาพเกย ตั้งแต่เป๋นสามเณรต๋อนอายุ 19 ก็บวชครั้งนึ่ง ได้มาบวช ต๋อนนั้นก็บวชก็มี สองครั้งตี้บวชนี่มีปัญหาตึงนั้น ศรัทธา สมัยนั้นต๋อนอายุ 19 มีปัญหาเกี่ยวกับ ต๋อนนั้นก็คืออาจจะเป๋นวัยรุ่นอยู่เนาะ มีแฟน มีคนตี้ชอบกั๋นอยู่หลายคน เออ ตัดสินใจ๋บ่ได้ก็เลยไปบวช บวชอายุ 19 ไปสึกอายุ 27 ศรัทธา บวชตั้งแต่เป๋นสามเณร แล้วก็เฮียน อันไปบวชตี้เปิ้นมีสำนักเรียน คือสำนักเรียนวัดสวนดอก อำเภอเมือง จังหวัดลำปาง ก็ไปบวชตี้หั้น แล้วก็เฮียนบาลี เฮียนนักธรรม ได้นักธรรมโท ได้เปรียญธรรม เรียกว่าเปรียญ 1 2 สอบประโยค 1 2 ได้ แล้วก็ไปเฮียนประโยค 3 ตี้จังหวัดชุมพร อำเภอหลังสวน จังหวัดชุมพร ไปได้เปรียญธรรมสามประโยคตี้ชุมพร จากนั้นก็กลับมาเป๊กตี้วัดเจดีย์ซาว จังหวัดลำปาง วัดตี้หลวงปู่เจ้าคณะจังหวัดพระราชจินดานายก ซึ่งเป๋นหลวงปู่อาตมาเปิ้นเอามาบวชตี้หั้น มาเป๊กตี้หั้นเนาะ ก็เป๊กตี้หั้น แล้วก็สอนกลับไปตี้ชุมพร ช่วงตี้อาตมาอยู่ชุมพรเนี่ย มีโอกาสได้ไปเฮียนน้ำเฮียนธรรมกับท่านอาจารย์พุทธทาสภิกขุเนาะ ศรัทธาญาติโยมหลายคนก็คงจะฮู้จักอยู่ ท่านพุทธทาสภิกขุเป๋นปราชญ์ของโลกเนาะ เป๋นปราชญ์ตางพระพุทธศาสนา เป๋นพระสงฆ์ตี้ปฏิบัติดีปฏิบัติชอบ เป๋นนักค้นคว้า เป๋นนักวิจัย เป๋นนักพูด เป๋นนักปาฐกถาทุกอย่าง อาจ๋ารย์เปิ้นทำก๋านเผยแผ่หลายๆ ด้าน ศรัทธา มีหนังสือของเปิ้น อาตมาได้อ่านหนังสือของท่านอาจ๋ารย์พุทธทาส เป๋นเหตุเป๋นผลตี้ทำหื้ออาตมาได้เดินตางจากจังหวัดลำปาง วัดสันดอก ไปแอ่วหา ไปกราบหลวงป้อพุทธทาสตี้สวนโมกข์ชัยยา จริงๆ แล้วไปขออยู่กับเปิ้นหั้น แต่ว่าเปิ้นว่าเป๋นเณรอยู่ และอีกอย่างนึ่งก็คือยังบ่จบเปรียญธรรมกำเตื้อ ยังบ่ได้เปรียญ 3 เปรียญ 4 กำเตื้อ ลุกไปเฮียนต่อก่อน ได้เปรียญธรรมสามสี่ประโยค ก่อยมาอยู่ตี้สวนโมกข์ ก็ยังบ่สายเกินไปอี้นะ อาตมาภาพก็เลยไปเฮียนอยู่ตี้ชุมพร ซึ่งหลวงป้อพุทธทาสเปิ้นฝากไปเฮียนตี้สำนักของน้องบ่าวเปิ้น ก็คือท่านพระราชญาณกวี เจ้าคณะจังหวัดชุมพรในสมัยนั้น ก็ไปเฮียนอยู่ตี้หั้น ศรัทธา โอ้ ก็มีโอกาสได้ประพฤติวัตรปฏิบัติธรรมตี้วัดขันเงินชุมพรหั้นตวย แล้วก็เวลาปิดเทอม อาตมาก็มาปรนนิบัติรับใจ๊ท่านอาจ๋ารย์พุทธทาสตี้สวนโมกข์ชัยยาสุราษฎร์ธานี ก็ประมาณสัก 2 เดือน ศรัทธาญาติโยมตังหลาย ได้มาอยู่กับท่านอาจ๋ารย์พุทธทาสตี้สวนโมกข์ชัยยาทุกปี๋ ต๋อนตี้เฮียนอยู่วัดขันเงิน จังหวัดชุมพร ก็ปฏิบัติตั๋วแบบนั้นเนี่ย ช่วงตี้เฮียนก็อยู่ตี้วัดขันเงิน ช่วงตี้บาลีเปิ้นสอบเสร็จเรียบร้อยเนาะ บ่มีกิจกรรมหยังตี้วัดขันเงิน ก็ได้ขออนุญาตครูบาอาจ๋ารย์มาอยู่กับ มาปรนนิบัติรับใจ๊ท่านอาจ๋ารย์พุทธทาสตี้สวนโมกข์ชัยยาสุราษฎร์ธานี ก็เลยมีความผูกพันเนาะกับครูบาอาจ๋ารย์ โดยเฉพาะในเรื่องของก๋านได้อยู่ใกล้ชิดติดเคียงกับเปิ้น ได้ฟัง ได้ดู ได้หันทุกสิ่งทุกอย่างตี้ท่านอาจ๋ารย์เปิ้นทำก๋านเผยแผ่ ต๋อนนั้นเนี่ย ท่านอาจ๋ารย์พุทธทาสอายุยังบ่เถิง 80 เตื้อ ประมาณ 70 78 เนาะ 78 79 หลังจากนั้นก็ต๋อนตี้เปิ้น 80 ปี๋เนาะ อาตมาก็ใก้จะได้กลับลำปางแล้ว ต๋อนนั้นก็คือไปอยู่ตี้ชุมพร 2 ปี๋ 3 ปี๋เนาะ ปี๋ตี้ 3 เนี่ย ก็เป๋นปี๋ตี้ท่านอาจ๋ารย์เปิ้นอายุครบ 80 ตางสวนโมกข์เปิ้นก็มีงานใหญ่เนาะ เปิ้นฮ้องว่าฉลอง 80 ปี๋ อายุวัฒนมงคลของท่านอาจ๋ารย์พุทธทาสภิกขุ เปิ้นจัดงาน เปิ้นฮ้องว่าวันล่ออายุอี้นะ บ่ใจ้จัดงานวันเกิดอย่างหมู่เฮาจัดกั๋น เปิ้นฮ้องว่าล่ออายุ ปี๋นี้ได้ทำหยังไปพ่องก็ล่อมัน ปี๋นี้ตี้ทำหยังมันยังบรรลุผลกำเตื้อก็ล่อมันอี้นะ เป๋นวันล่ออายุของท่านอาจ๋ารย์พุทธทาส 80 ปี๋ของท่านอาจ๋ารย์ อาตมาภาพอยู่ตี้หั้นเนาะ บ่าเดี่ยวนี้ก็ 100 กว่าปี๋แล้ว ถ้าเปิ้นยังอยู่นี่ก็ 100 กว่าปี๋แล้วตี้ท่านอาจ๋ารย์พุทธทาสจะมีอายุชาตกาลของเปิ้น 100 กว่าปี๋แล้ว ศรัทธาญาติโยม ก็หลายปี๋เนาะ หลังจากตี้อาตมาไปอยู่กับครูบาอาจ๋ารย์แบบนั้น แล้วก็หันวัตรปฏิบัติของเปิ้นในก๋านเผยแผ่ เฮาก็ได้ฮ่ำได้เฮียนจากครูบาอาจ๋ารย์เปิ้นมาตวย แล้วสิ่งนึ่งตี้อาตมาได้ติดตั๋วมา ซึ่งท่านอาจ๋ารย์พุทธทาส แล้วก็ครูบาอาจ๋ารย์ของอาตมาหลายรูปหลายองค์ เปิ้นได้อู้กำเดียวกั๋น อย่างเช่นท่านด็อกเตอร์พระมหาองค์อาจ ฐิตธัมโม ซึ่งเป๋นเจ้าคุณจั๊นธรรมนะ พระธรรมโกษาจารย์แทนตี้ของท่านอาจ๋ารย์พุทธทาส ปัจจุบันนี้ยังมีชีวิตอยู่ อยู่ตี้วัดขันเงิน จังหวัดชุมพร เป๋นตี้ปรึกษาเจ้าคณะภาค 16 ท่านอาจ๋ารย์ได้อู้กับอาตมาว่า อาจ๋ารย์บวชตั้งแต่อายุ 25 มา ตั้งแต่หั้นก็ถวายอกกับพระพุทธศาสนา คิดว่าชีวิตของตั๋วเนี่ยเพื่อประโยชน์ของคนอื่นอย่างเดียว ชีวิตตี้มีอยู่เนี่ย ชีวิตตี้เหลืออยู่ จะทำประโยชน์เพื่อคนอื่นอย่างเดียว เพื่อส่วนรวมอย่างเดียว ต๋อนตี้อาตมาไปกราบครูบาอาจ๋ารย์เนาะ พอบวชเสร็จแล้ว บวชครั้งนี้พออุปสมบทเรียบร้อยแล้ว อาตมาก็เดินทางไปตี้สวนโมกข์ ก่อนตี้จะเถิงสวนโมกข์ก็ไปแวะกราบท่านเจ้าคุณพระธรรมโกษาจารย์ตี้วัดขันเงิน ท่านด็อกเตอร์องค์อาจก็ได้หื้อข้อคิดกับอาตมาว่า ท่านมหามีโอกาสดี ก็คือได้เฮียนบาลี ได้เฮียนนักธรรม ได้อยู่กับนักปราชญ์ อยู่กับท่านอาจ๋ารย์พุทธทาสมา แล้วก็ได้ผ่านชีวิตตังโลกมา มีครอบครัวอย่างทุกสิ่งทุกอย่างมาเรียบร้อยแล้ว แล้วก็สร้างประโยชน์ส่วนตั๋วมาพอสมควรแล้ว ต๋อนนี้กลับมาบวชอีกครั้งนึ่งก็ดีแล้ว มาบวชครั้งนี้หลวงป้อขอฝากกำไว้กำนึ่ง ชีวิตตี้เหลืออยู่หื้อสร้างประโยชน์เพื่อส่วนรวมหื้อนักตี้สุดเน่อ เอี้ย โอ้ ศรัทธาญาติโยม คือเฮาเนี่ยตั้งใจ๋ทำประโยชน์เพื่อส่วนรวมแล้ว ตี้มาบวชครั้งนี้ก็ตั้งใจ๋ว่าจะทำประโยชน์เพื่อส่วนรวมอยู่แล้ว พอได้ยินครูบาอาจ๋ารย์เปิ้นตอกย้ำ หื้อเฮามีอุดมการณ์ตี้แน่วแน่ในด้านนี้แหมเนาะ ยิ่งเป๋นความสุขใจ๋ ยิ่งเป๋นความมั่นใจ๋ ยิ่งเป๋นความกึ๊ดตี้ว่า โอ้ เฮามาถูกตางแล้ว มาเถิงเฮาจะสิกขาลาเพศไปหลายปี๋แล้ว บ่าเดี่ยวเฮากลับมา กำฮู้ในด้านธรรมะต่างๆ ตี้เฮาฮ่ำเฮาเฮียนมา หรือว่าตี้เฮาเกยประพฤติปฏิบัติมา ก็ยังอยู่กับตั๋วเฮาอยู่ เฮายังสามารถตี้จะเผยแผ่ความฮู้ เผยแผ่ความฮู้ เผยแผ่พระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้าได้ ก็เลยกึ๊ดว่า เออ เฮาจะสร้างตั๋วของเฮาเนี่ย หื้อเป๋นประโยชน์แก่ศรัทธาญาติโยมหื้อนักตี้สุดนี่เนาะ อันนี้ก็ โอ้ ตั้งใจ๋ ศรัทธาญาติโยมตังหลาย แล้วก็ได้ความตั้งใจ๋ตี้เฮามีอยู่เนาะ ทำหื้ออาตมาภาพได้มีโอกาสมาฮู้จักครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ก็คือท่านพระครูอภิวัฒนวิกรม และก็ทีมงานครูบาอาจ๋ารย์หลายรูปหลายองค์เนาะ ศรัทธาญาติโยมตังหลาย และตี้สำคัญในเครือข่ายคลื่นสีขาวนี้ ก็มีคลื่นสีขาวของวัดฝายหินของเฮาแหมคลื่นนึ่ง ตี้ถือว่าเป๋นคลื่นหลักของเครือข่ายคลื่นสีขาว ครอบครัวคลื่นสีขาวเนี่ย ในก๋านออกอากาศ ในก๋านกระจายข่าวสารต่างๆ สิ่งตี้พระสงฆ์องค์สังฆเจ้าทำก๋านเผยแผ่เนี่ย ไปสู่ปี้น้องประชาชนอย่างทั่วถึงหลายจังหวัดตวยกั๋น อาศัยฐานจากวิทยุของวัดฝายหินของเฮาตวย ซึ่งอาตมาภาพก็ประทับใจ๋ เพราะว่าได้ยินเรื่องราวของวัดฝายหินมาตั้งแต่ตี้ครูบาอาจ๋ารย์เปิ้นไปจ้วยอาตมาเนาะ เดี๋ยวจะเล่าหื้อฟังว่าเปิ้นไปจ้วยจาใดเนาะ เอาละ ต๋อนนี้ก็จะขออนุญาตเล่าเรื่องตี้อันอาตมาภาพได้ฮู้จักครูบาอาจ๋ารย์ แล้วก็สิ่งตี้ตั๋วเองได้บวชมาในครั้งนี้ เพื่อจะเป๋นก๋านหื้อศรัทธาญาติโยมได้ฮู้จักตั๋วตน ต๋นตั๋วของอาตมาเหียก่อน ก่อยจะอู้จะจ๋าจัดรายก๋านตวยกั๋นไป อาตมามีรายก๋านตี้สถานีวิทยุวัดฝายหินวันใดพ่อง ก็เดี๋ยวก็จะบอกหื้อศรัทธาเน่อ อาตมาบวชมาในครั้งนี้มีเหตุผลเรื่องของก๋านจ้วยเหลือโรงเรียนขนาดเล็กในหมู่บ้านในชุมชนของอาตมา ต๋อนนั้นมันมีนโยบายจากตางราชก๋านจะยุบจะควบจะรวมโรงเรียน ศรัทธาญาติโยม แต่ว่าโรงเรียนของอาตมาเนี่ยยังมีนักเรียนลูกหลานตี้เฮียนหนังสืออยู่ตี้หั้น เขายังบ่อยากจะไปเฮียนตี้อื่นเตื้อ เขาก็ยังอยากจะเฮียนอยู่ตี้โรงเรียนบ้านตุ่งโป่งของเขาอยู่ ทีแรกเนาะ ตางกรรมการศึกษาก็ดี ปี้น้องหมู่บ้านจาวบ้านของเฮาก็ดี เปิ้นก็ยกมือสนับสนุนก๋านตี้จะไปเรียนรวมกับตี้อื่นแล้ว แต่ทีนี้พอมาเถิงเวลา ปรากฏว่าโรงเรียนอื่นๆ เปิ้นบ่พร้อมตี้จะไปรวมกั๋น เปิ้นก็บ่ไปกั๋นนี่น่ะ ก๋ายเป๋นว่า โอ้ ถ้าเปิ้นบ่ไปกั๋น ศรัทธาจาวบ้าน ปี้น้องจาวบ้าน แล้วก็ผู้ปกครองและละอ่อนก็ยังบ่อยากไปเตื้อ เขาก็เลยบ่ไป แต่ทีนี้ถ้าบ่ไปนั้น จะต้องหาสตางค์ หาสตางค์มาจ้างครูจ้วยสอน เพื่อจะหื้อครูมันครบจั้นเรียนของโรงเรียนบ้านตุ่งโป่งเฮา ครูจะต้องครบจั้นเรียน แต่ต๋อนนั้นครูมันขาดอยู่สองคนสามคน ศรัทธา ก็เลยว่า เออ เอาอย่างอี้ก็แล้วกั๋น ในเมื่อถ้าเฮาจะอยู่ต่อนี่ต้องหาครูมาจ้วยสอนเพิ่มเติมแหม ก็เลยว่า ถ้าปี้น้องจาวบ้านบ่อยากไปแต๊ๆ สนับสนุนจะหื้อโรงเรียนของเฮาอยู่ต่อไปแต๊ๆ ก็เป๋นก๋ำลังใจ๋หื้อกั๋น แล้วต๋นตั๋วของกระผมต๋อนนั้นเป๋นจาวบ้านอยู่เนาะ เป๋นตั๋วกระผมต๋นตั๋วของอาตมาภาพก็จะจ้วยหื้อเต๋มตี้ จะจ้วยเต๋มตี้เหมือนกั๋น เติ๊กอั้นละ บ่ฮู้เยียะใดก็จะบวชเหียอั้นนะ อี้เนาะ ต๋อนนั้นเป๋นฆราวาสอยู่ เป๋นปู่อาจ๋ารย์วัด ศรัทธา ก็บอกว่า เติ๊กอั้นละ ถ้าบ่มีปัญญาจะส่งละอ่อน เซาะตังค์บ่ได้ จัดผ้าป่าบ่ได้ เยียะหยังบ่ได้ ก็เติ๊กอั้นละ ก็จะบวชเหีย บวชบิณฑบาตมาเลี้ยงลูกเลี้ยงหลาน บิณฑบาตได้สตางค์มาก็จะส่งลูกส่งหลาน จ้างครูสอนโรงเรียนหื้อลูกหื้อหลานเนี่ยนะ ศรัทธาญาติโยม ศรัทธาหมู่ปี้น้องจาวบ้านต่างๆ เปิ้นพอได้ยินกำมั่นสัญญาว่าอาตมาพร้อมจะสู้เพื่อลูกเพื่อหลาน เพื่อโรงเรียนของตั๋วเก่า จาวบ้านทั้งหมดทั้งมวลก็ยกมือสนับสนุนว่าจะหื้อโรงเรียนของเฮาอยู่ต่อตี้ชุมชนของเฮาอยู่ตี้บ้านตุ่งโป่งหั้นต่อไป เปิ้นบอกเถิงกระทั่งว่าถ้าจ๋ำเป๋นจะต้องจัดผ้าป่าหรือว่าจะเก็บเงินเก็บทอง เปิ้นก็พร้อมตี้จะจ้วย แต่อาตมาต๋อนนั้นอาตมากึ๊ดว่า ก๋านตี้จะจ้วยโรงเรียนหื้ออยู่ได้เนี่ย ถ้าเฮาจัดผ้าป่าหรือว่าเก็บเงินปี้น้องจาวบ้านก็คงเป๋นเรื่องตี้สร้างความลำบากหื้อเปิ้น ก็เลยว่า อ่ะ ลองกึ๊ดพินิจพิจารณาดูก่อนเน่อ ถ้าจะใด ถ้าเติ๊กอะละมา ถ้าบ่มีตางออกแต๊ๆ ก็คงจะต้องบวชนี่เนาะ ซึ่งต๋อนนั้นก่อนจะเข้าพรรษาประมาณสักเดือนนี่ก็ศรัทธา ก็กึ๊ดเรื่องราวต่างๆ เรียบร้อยแล้ว ตางก๋านเปิ้นก็บีบมาว่าจะเอาจาใดกั๋นแน่ บ่าเดี่ยวนี้ถ้าจะอยู่ต่อก็หมายความว่าจะต้องจ้างครูนะ ตางต้านพร้อมหรือยังตี้จะจ้างครูเนี่ย ในคุณฮับผิดชอบและฮับปากปี้น้องจาวบ้านว่าจะจ้วยโรงเรียนเนี่ย คุณก็ต้องหาเงินมาเพื่อจะจ้างครูหื้อได้ มาจ้วยสอนตี้โรงเรียนหั้น ก็เลยมากึ๊ดว่าเถิงเวลาแล้วลู ตี้เฮาได้อู้ลั่นวาจ๋าออกไปเนี่ย บอกว่าจะจ้วยลูกหลาน และบอกว่าเติ๊กอะละก็บวชอี้นะ ซึ่งสุดท้ายมาผ่อหาแนวตางอื่นตึงบ่มีตางใดแล้วศรัทธาญาติโยม สุดท้ายก็เลยก๋ายเป๋นว่าตั๋วเองจะต้องได้บวชเนาะ ได้บวช ก็เลยขออนุญาตตางครอบครัว ตางญาติผู้หลักผู้ใหญ่ แม้กระทั่งหลวงปู่พระราชจินดานายกตุ๊ปู่ตี้อยู่วัดพระเจดีย์ซาว ไปปรึกษาเปิ้นว่า ต๋อนนี้โรงเรียนมีปัญหาอย่างอี้ ผมจะต้องบวชอีกครั้งนึ่ง หลวงปู่บวชไปจ้วยโรงเรียน หลวงปู่จะหันว่าหันดีหันงามตวยก่อ กึ๊ดว่าผมควรจะทำอย่างอี้ก่ออี้เนาะ เล่าเหตุ สุมาได้ศรัทธา นำเรื่องราวต่างๆ ไปปรึกษาหลวงปู่เรียบร้อย หลวงปู่ก็ว่า โอ้ ถ้าจ๋ำเป๋นเนาะ ก็จ๋ำเป๋นแต๊ บ่าเดี่ยวนี้ถ้าหนานนี่เนาะ ถ้าหนานหันว่าตั๋วเองพร้อมจะเสียสละแล้ว มีความตั้งใจ๋แล้ว หลวงปู่ก็ยินดีตวย ถ้าจะบวชจะเป๊กจะใดเนี่ย หลวงปู่จะเป๋นเจ้าภาพหื้ออี้วะ โอ้ ศรัทธาญาติโยมตังหลาย ผู้หลักผู้ใหญ่ตี้อาตมาเคารพนับถือสูงสุดก็คือหลวงปู่พระราชจินดานายกนั้นนะ เป๋นตุ๊ปู่ เป๋นหลวงปู่ ซึ่งเป๋น จริงๆ แล้วก็คือเป๋นปี้อ้ายของแม่ ปี้อ้ายของแม่ แต่ว่าบ่ใจ้ปี้อ้ายโดยสายเลือดแต๊ๆ นะ อันแม่หม่อนของอาตมาเนี่ยได้เอานมหื้อเปิ้นกิ๋น แล้วเปิ้นก็ฮักแม่หม่อน เปิ้นกึ๊ดว่าแม่หม่อนคือแม่ของเปิ้นคนนึ่ง ก็เลยก๋ายเป๋นว่าเป๋น อาตมาก็ฮ้องเปิ้นเป๋นหลวงปู่ หลวงปู่มาตั้งแต่เฮาเป๋นเณรแล้วเนาะ ก็เลยก๋ายเป๋นว่าหลวงปู่ยอมหื้ออาตมาบวช ยินดีตี้หันอาตมาจะบวชและจะจ้วยเหลือโรงเรียน โรงเรียนตี้อาตมาว่านี่ก็คือโรงเรียนตี้หลวงปู่ก็เฮียนตี้หั้น แม่อาตมา ลูกหลานอาตมาเฮียนตี้หั้นหมดศรัทธา มันจึงเป๋นเหตุเป๋นผลตี้ว่า เฮาจ๋ำเป๋นจะต้องจ้วย บางทีโลกเปิ้นอาจจะสร้างเฮามาเพื่อจะเสียสละอย่างอี้ก็ได้ อาตมาก็กึ๊ดอย่างอั้นเนาะ เวลาผู้หลักผู้ใหญ่ปรึกษาผู้หลักผู้ใหญ่ ครูบาอาจ๋ารย์เปิ้นหันดีหันงามแล้ว ก็เลยมาอู้จ๋ากับโยมแม่ อู้จ๋ากับคนในครอบครัวว่า ขออนุญาตอันไปบวชเพื่อจะจ้วยเหลือโรงเรียนเนาะ ต๋ามตี้ได้ลั่นวาจ๋าอู้กับปี้น้องจาวบ้านเจ้าเปิ้นไว้ ก็พอดีครอบครัวก็เป๋นครอบครัวตี้บ่หันแก่ตั๋วเหมือนกั๋นศรัทธา ตึงคนตี้บ้านเนาะ คุณครูซึ่งเป๋นแม่ของน้องๆ ลูกๆ ของอาตมา เปิ้นก็ว่า ถ้าปี้หนานตัดสินใจ๋แล้ว ตัดสินใจ๋แล้วว่าจะจ้วยเหลือโรงเรียน จ้วยเหลือสังคม ถ้าตัดสินใจ๋แล้วก็บ่เป๋นหยัง น้องก็จะดูแลครอบครัว ดูแลลูก ดูแลเต้าไป เต้าตี้น้องจะทำได้ เนี่ย เปิ้นก็บอกอย่างอี้มา ซึ่งสุดท้ายก็เลยมีโอกาสได้บวช ก่อนจะเข้าวัสสาประมาณ 15 วันเนี่ย มีเวลาเตรียมตั๋วศรัทธา ซึ่งช่วงนั้นก็เป๋นเวลาตี้โรงเรียนก็ขาดอันปัจจัยตี้จะดูแลละอ่อน ขาดสตางค์ตี้จะจ้วยเหลือลูกหลาน อาตมาพอได้ฮับปากตังโรงเรียนไว้แล้วก็ตัดสินใจ๋บวช เมื่อตัดสินใจ๋นั้นก่อนจะเข้าพรรษาประมาณ 15 วันศรัทธา ก็เลยไปไล่อันลาคนเฒ่าคนแก่คนตี้อาตมาฮู้จักเนี่ย ทั่วจังหวัดลำปาง ทั่วอำเภอเมืองปาน ตี้ไหนตี้มีคนผู้หลักผู้ใหญ่ตี้เฮาเกยเคารพนับถือเปิ้น ก็ไปกราบหื้อเปิ้นได้ฮับฮู้ฮับทราบ เพราะถ้าเฮาบวชไปแล้วนี่ เฮาจะไปกราบใผแหมบ่ได้แล้วศรัทธา ก็เลยไปกราบต๋อนตี้เฮายังจะกราบเปิ้นได้เนาะ หลายๆ คนหลายๆ ท่าน ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าก็มี โอ้ เปิ้นอันฮู้ความตั้งใจ๋ของอาตมา เปิ้นก็ฮ่ายฮอมสตางค์มาศรัทธา เปิ้นก็ว่าฮอมบวชเฮานั้นน่ะ ฮอมอุปสมบท แต่ว่าอาตมาบ่ได้เอาตังค์ส่วนนั้นมาใจ๊เกี่ยวกับก๋านบวชเลย เอามาเพื่อจะเอาเป๋นทุนในก๋านจ้างครูเนาะ ก็รวบรวมปัจจัย รวบรวมสตางค์ตี้เปิ้นฮ่ายเปิ้นฮอมมาไว้ เก็บไว้ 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 จ๋นเถิงวันตี้บวช แล้วก็หลังจากบวชเสร็จแล้วบิณฑบาตได้เรียบร้อย เจ้าบ้านเปิ้นใส่บาตรต๋อนตี้บิณฑบาตลงจากอุโบสถมาก็เป๋นสตางค์อยู่หลายหมื่นเหมือนกั๋น รวมกับสตางค์ตี้เปิ้นฮอมมาบางพ่อง อาตมาลงข่าวไปในเฟซบุ๊กของตั๋วเก่าตวย ลูกหลานตี้ทำงานอยู่ต่างจังหวัดอยู่ต่างประเทศ เขาหันความตั้งใจ๋ของอาตมาตี้จะจ้วยโรงเรียน เขาก็เลยจ้วยโรงเรียนมาตวย จ้วยอาตมามาตวย โอนเงินเข้าบัญชีของโรงเรียน โอนเงินเข้าบัญชีของคณะกรรมการศิษย์เก่า แล้วก็คณะกรรมการชมรมผู้ปกครองมา รวมทั้งหมดสตางค์ต๋อนตี้บวชนี้ได้เงินอยู่แสนป๋าย เอา เป๋นสตางค์ตี้ถ้าบ่ใจ้ทำเปื้อโรงเรียนนะ ทำเปื้อส่วนตั๋วนี่คงบ่มีใผฮอมนักอย่างอั้น คือบางพ่องฮอมมาเป๋นสี่ห้าปัน บางพ่องฮอมมาเป๋นหมื่นก็มีนะ แต่ว่าฮอมมาเปื้อโรงเรียน ก็อ้างเหตุผลตี้ว่าอาตมาจะบวชเปื้อโรงเรียนนั้นนะ แล้วก็ได้ตังค์มาอยู่แสนป๋าย ก็ปอดีกับตี้ได้จ้างครูปี๋นั้นสองคน จ้างครูสองคนมาจ้วยสอนนั่น ตี้โรงเรียนของอาตมา หลังจากนั้นแหมปี๋นึ่งออกวสาแล้ว ออกวสาปี๋แรกนั้นนะ อาตมาก็ไปขออนุญาตหลวงป้อเจ้าคณะจังหวัด ครูบาอาจ๋ารย์ของอาตมา อุปัชฌาย์ของอาตมาว่า เกล้ากระผมขอเดินธุดงค์ธรรมยาตราเพื่อการศึกษา ไปขอ ทำไมต้องไปขออนุญาต เพราะว่าอาตมาบวชพรรษาแรก บวชพรรษาแรกนี่จริงๆ แล้วเปิ้นฮ้องว่าเฮายังเป๋นนวกะอยู่ บ่สามารถจะไปเดินธุดงค์ได้ ถ้าเดินก็บ่ถูกต้องอี้นะ เดินก็ผิดกฎหมายอย่างต่างๆ ของกฎของระเบียบของสงฆ์ แต่อาตมาอาศัยว่าเกยบวชเป๋นพระภิกษุอยู่ 5 พรรษา ต๋อนตี้จะสึกออกไป แล้วก็ตั๋วเองก็ได้ศึกษาฮ่ำเฮียนมาพอสมควร แล้วก็ฮู้วัตรปฏิบัติก๋านเป๋นพระสงฆ์องค์สังฆเจ้า ควรจะนั่งจะยืนจะนอนจะกิ๋นจะอยู่จะใดอี้นะ เฮาฮู้มาแล้ว เฮาเฮียนมาแล้วอี้เนาะ ก็เลยอาศัยตรงเนี้ยไปขออนุญาตหลวงป้อเจ้าคณะจังหวัดลำปาง พระจินดารัตนาภรณ์ วัดพระแก้วดอนเต้า แล้วก็ไปขออนุญาตหลวงปู่ ไปขออนุญาตครูบาอาจ๋ารย์ทุกรูปทุกองค์ แล้วก็อุปัชฌาย์ทุกท่านทุกคนก็ว่า ท่านมหาก็เฮียนมาแล้ว ฮู้แล้ว ไปได้บ่เป๋นหยัง ถ้ามีปัญหาหยัง อุปัชฌาย์เปิ้นบอกว่าเปิ้นรับรอง เอาเบอร์โทรศัพท์เปิ้นไป ถ้ามีปัญหาตี้ใดก็โทรกลับมาหาป้อเน่อ ป้อจะดูแลจะแก้ไขหื้อ นั่นคืออุปัชฌาย์ของอาตมาก็คือท่านพระครูวินิตวรการ เจ้าคณะอำเภอแจ้ห่ม ซึ่งเป๋นตุ๊ลุงตวย ตุ๊ลุงตวย บ่าเดี่ยวนี้ก็ปาอาตมามาบวช รับรองอาตมา ปาอาตมาเข้าหมู่สงฆ์ ก็ถือว่าเป๋นป้อ เป๋นป้อตางธรรมหื้ออาตมาเนาะ อันนี้ก็คือเรื่องราวตี้อาตมาได้มาบวช ต๋อนตี้ไปบวชปี๋นั้นก็ไปเดินธรรมยาตราเพื่อการศึกษา ได้เดินไปตี้สวนโมกข์ ไชยา สุราษฎร์ธานี ญาติโยมตังหลาย โอ้ จากลำปางไปสวนโมกข์ก็เป๋นระยะทางว่าจะใก้ๆ เนาะ เป๋นปันสองปันกิโล ศรัทธาญาติโยมตังหลาย เพราะว่าอาตมาเดินอันอ้อมไปครับเว้ยนะ เฮาบ่ใจ้เดินทางตรงอย่างเดียวเนาะ เดินอ้อมไปหั้นไปนี่ สรุปรวมแล้วเป๋นระยะทางประมาณ 2,000 กิโลตี้เดินปี๋นั้น เดินไปสวนโมกข์ ศรัทธาญาติโยมตี้เปิ้นปะระหว่างทางเปิ้นก็ฮ้ายก็ฮอม คน 10 คน 20 คน 100 คน ปันหยังก็มีศรัทธา แต่ว่าไปเถิงสวนโมกข์แล้วก็นับปัจจัยตี้เปิ้นโอนเข้าบัญชีมาก็ดี ตี้เปิ้นฮ้ายฮอมระหว่างตางก็ดี เก็บสตางค์ได้อยู่ 30,000 ป๋ายศรัทธา ต้องก๋านตังค์อยู่แสนป๋ายเพื่อจะมาจ้วยโรงเรียน แต่ได้ตังค์ 30,000 ป๋าย กลับมาตี้บ้านมานอนอยู่ป่าจ๊าว่า โอ้ ต๋ายแล้ว เฮาจะเอาสตางค์ไหนมาจ้วยลูกจ้วยหลาน แล้วก็พอดีว่าครูบาอาจ๋ารย์จากคลื่นสีขาว ท่านพระครูอภิวัฒนวิกรม ซึ่งก่อนอาตมาจะเดินทางไปสวนโมกข์ได้ไปกราบท่าน ขอเมตต๋าจากท่านหื้อจ้วยประชาสัมพันธ์โครงก๋านตี้อาตมาทำ คือโครงก๋านธรรมยาตราเพื่อก๋านศึกษา ท่านอาจ๋ารย์ก็คงจะจ้วยประชาสัมพันธ์ แต่อาตมาบ่ได้ยิน อาตมาบ่ได้ฟังวิทยุเนาะ เปิ้นคงจะอู้จ๋าไปในรายก๋านเปิ้นตวยพ่อง แล้วต๋อนตี้อาตมาเดินธรรมยาตราจบไปเถิงตี้สวนโมกข์แล้ว เปิ้นก็เลยสัมภาษณ์อาตมาออกรายก๋านวิทยุตวยเปิ้น ปรากฏว่าสิ่งตี้เปิ้นสัมภาษณ์อาตมา และสิ่งตี้อาตมาเล่าไป ทำหื้อศรัทธาญาติโยมตังหลายได้ฟัง แล้วก็เอ็นดูเมตต๋าอาตมา แล้วก็เอ็นดูโรงเรียนตี้จะถูกยุบเนาะ ก็เลยได้ขอเวลาท่านอาจ๋ารย์พระครูอภิวัฒน์ว่าขอหื้อท่านมหาสมชาติได้ออกรายก๋านตวยจิ่มอี้นะ อาตมาก็เลยมีโอกาสได้ออกรายก๋านตวยท่านพระครูอภิวัฒนวิกรมหลายครั้งหลายคราวตวยกั๋นศรัทธา จ๋นมี เรียกว่าแฟนคลับ หรือว่าคนตี้ติดต๋ามฟังวิทยุในช่วงตี้อาตมาจัด ได้มีโอกาสจัดกับท่านพระครูอภิวัฒนวิกรมเนี่ย ก็เป๋นแฟนรายก๋านติดต๋ามกั๋นมาตั้งแต่ครั้งก่อนนั้นจ๋นมาเถิงปัจจุบันนี้ก็หลายท่านตวยกั๋น ก็มีหลายคนตี้เข้ามาดูในไลฟ์สดเนี่ย บอกว่า อันโยมติดต๋ามอยู่เน่อ ท่านติดต๋ามอยู่ วันนี้เป๋นวันแรกตี้จัดรายก๋านตางวัดฝายหินเนาะ อี้น่ะ ก็ติดต๋ามอาตมามาอยู่ตั้งแต่ปู๊นมาน่ะ ศรัทธา ซึ่งในก๋านตี้ครูบาอาจ๋ารย์เปิ้นมีโอกาสปาอาตมาไปออกอากาศตวย ออกรายก๋านตางคลื่นสีขาวตวย ซึ่งบางช่วงเวลาออกไปเถิง 23 24 สถานี ศรัทธา ตึงสถานีวิทยุวัดฝายหิน วัดห้วยตองสัก วัดพระบาทอุดม แล้วก็ล้านนาเรดิโอหลายตี้หลายแห่ง โดยเฉพาะของอันคลื่นธุรกิจของคุณดารุณี แล้วก็คลื่นธุรกิจอื่นๆ ตี้มีป้อเลี้ยงเอียงคำเจ้าของสถานีเปิ้นมอบสถานีไว้หื้อกับคลื่นสีขาวออกอากาศตางรายก๋านธรรมะ บางช่วงเวลาออกอากาศไป 23 24 สถานี โอ้ มีฐานผู้ฟังเปิ้นฟังอยู่นัก แล้วก็พอเปิ้นได้ฟังเรื่องราวของอาตมา เปิ้นก็อินดูสงสารนักเรียน แล้วก็ได้สงสารอาตมาตวยตี้อันอุตส่าห์เดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษาเพื่อละอ่อน เปิ้นก็เลยอยากจะหัน อยากจะปบ อยากจะปะอาตมา ก็ก๋ายเป๋นว่าในเครือข่ายคลื่นสีขาวก็โทรหากั๋น ก็พอดีท่านพระครูอภิวัฒนวิกรม ท่านพระครูในฐานะเป๋น ผอ. คลื่นสีขาวก็เลยประกาศว่า ใผอยากจะไปต้อนรับมุทิตาจิตกับท่านมหาสมชาติตี้เปิ้นทำโครงก๋านธรรมยาตราเพื่อก๋านศึกษา เปิ้นจะเดินกลับมาในหมู่บ้านในชุมชนของเปิ้นวันตี้ 20 เดือนกุมภา 2564 ก็ปรากฏว่าศรัทธาญาติโยมในเครือข่ายคลื่นสีขาว เหมารถเหมาลากั๋นมา ศรัทธา เป๋นรถตู้อยู่ 25 คัน นอกจากนั้นก็เป๋นรถปิกอัพพ่อง รถอะหยังพ่องมา โอ้ จอดเต็มสนามโรงเรียน เป๋นงานตี้อาตมาบ่ได้เตรียมตั๋ว บ่ได้ตั้งตั๋วสักอย่าง ศรัทธา วันนั้นถ้าปี้น้องคลื่นสีขาวเปิ้นบ่ห่อข้าวมาตวย อาตมาว่าถ้าบ่ได้กิ๋นข้าวกั๋นครบอะ พอดีว่าปี้น้องเครือข่ายคลื่นสีขาวเปิ้นเข้าใจ๋อาตมา แล้วก็เข้าใจ๋ก๋านทำงานแบบนี้เนาะ เปิ้นก็เลยห่อข้าวห่อน้ำมา ของเฮาก็ทำกับข้าวกับป๋าสู่เปิ้นเล็กน้อย วันนั้นอาตมา ศรัทธาญาติโยมตังหลายกาดอก เพราะหยัง เพราะว่าคนตี้เปิ้นมาหาเฮานี่ เฮาบ่ฮู้จักเปิ้นสักคน แล้วตี้สำคัญคือเปิ้นคนตี้มีบุญ เปิ้นคนทำบุญ เปิ้นทำบุญกิ๋นตานกั๋นมานักๆ ตึงนั้น แล้วบางคนอายุ 90 ป๋าย บางคนนี่เป๋นผู้พิก๋านต๋าบ่หัน บางคนเป๋นผู้พิก๋านเดินบ่ได้ นั่งรถเข็นกั๋นมา ศรัทธา เพื่ออยากจะมาหันหน้าอาตมา แล้วก็อยากจะมาร่วมมุทิตาจิตตวย ณ ปัจจุบันนี้อาตมาก็จ๋ำบ่ได้ครบทุกคนตี้เปิ้นมาวันนั้นเนี่ย เป๋นเกือบพันคนนะ ศรัทธา นะ เกือบพันคน ก็ดีใจ๋ อาตมาไปตี้ไหน เปิ้นก็ยังบอกอยู่ว่า โอ้ อันท่านอาจ๋ารย์สมชาติ จ๋ำเจ้าได้ก่อ เจ้าไปตี้วัดตงโป่ง ต๋อนตี้อันท่านอาจ๋ารย์ อันเดินธรรมยาตราครั้งแรกนี่นะ เฮาก็บอก โอ้ จ๋ำได้ อี่แม่จ๋ำได้ อี่นะ แต่จริงๆ แล้ว คือจะหื้อเฮามาจ๋ำจื้อได้ จ๋ำหน้าได้นี่ คนตึง 400-500 คน มันต้องอัจฉริยะเต้าอั้น ศรัทธาญาติโยม แต่ว่าเปิ้นอู้อย่างอั้น เฮาว่า โอ้ จ๋ำบ่ได้ลอ มันก็จะทำหื้อเปิ้นบ่สบายใจ๋เนาะ ก็เลยบอกว่าจ๋ำได้พ่องอะหยังพ่อง บ่ได้จุนะ แต่ว่าคนเปิ้นนักเปิ้นหลาย เฮาก็จ๋ำเปิ้นบ่ได้กู้คนไง เนาะ จะใดก็ต๋ามนะ ตั้งแต่วันนั้นมาอาตมาก็เลยกึ๊ดเสมอว่า โอ้ อาจ๋ารย์ ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวเนี่ย มีบุญคุณต่ออาตมา โดยเฉพาะสถานีวิทยุทุกสถานี ตี้ทำหื้ออาตมาได้มีโอกาสอู้ออกรายก๋านของเปิ้นไป อู้ออกตางสถานีวิทยุของเปิ้นไป ไปเถิงบ้านเถิงจองของศรัทธาญาติโยม ไปเถิงวิทยุของปี้น้องจาวบ้าน เปิ้นเปิดฟังอาตมาได้ แล้วทำหื้อเปิ้นฮู้จักอาตมานั้น คือผู้มีบุญคุณต่ออาตมา หนึ่งในนั้นก็คือสถานีวิทยุวัดฝายหิน ศรัทธาญาติโยม วัดฝายหินมาถ่ายทอดสดงานตี้อาตมาเดินทางกลับมาหมู่บ้านชุมชนในวันนั้น ก็คือโครงก๋านธรรมยาตราเพื่อก๋านศึกษาครั้งแรกนั้น วิทยุวัดฝายหิน โดยความเมตตาของท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ บ่หันเปิ้น บ่ฮู้จักเปิ้น ได้ยินก้าจื้อพระครูสมุห์ วิสุวัฒน์ วรกิจโจ พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อันน่ะ บ่หันเปิ้น ว่าเปิ้นหน้าต๋าเป๋นจาใด เปิ้นเป๋นคนเหี้ยมก่อจ๊ะ เป๋นคนดุก่อจ๊ะ กึ๊ดว่ามีเวลาจะไปกราบเปิ้นอี้เนาะ ก็มามึกไว้อยู่ในใจ๋หั้นว่า วันนึ่งคงจะได้ทดแทนตอบแทนบุญคุณของครูบาอาจ๋ารย์ท่านพระครูวิสุวัฒน์ วรกิจโจ ก็พอดีว่าเดินธรรมยาตราครั้งตี้ผ่านมาเนี่ย ได้ทราบข่าวว่าโยมปี้พิสมัย เปิ้นจะ ซึ่งเป๋นผู้จัดรายก๋านธรรมะคลายเครียดวันเสาร์วันอาทิตย์ ทุกเสาร์ทุกอาทิตย์ 2 ทุ่ม 2 ทุ่มเถิงประมาณเที่ยงคืน ศรัทธา 2 ทุ่มเถิงประมาณเที่ยงคืน อาตมาก็เลย ถ้าว่า 2 ทุ่มกับ 3 ทุ่มเนี่ย เถิงเที่ยงคืน 3 ทุ่มเถิงเที่ยงคืนเนาะ อาตมาก็เลยว่า เออ อันโยมปี้พิสมัยเปิ้นจะจัดผ้าป่าสนับสนุน เป๋นทุนหื้อกับอันวิทยุวัดฝายหิน อาตมาพอทราบข่าวปุ๊บก็ตั้งใจ๋ว่า เออ อันเฮาก็จะเดินไปเจียงใหม่พอดี ทีแรกจะเดินออกตางไปเจียงฮาย สดไปตางอันเจียงแสน เจียงคำ เจียงของ แล้วก็สดเมืองน่าน เมืองแป้ อย่างนี้นะ ศรัทธา แต่พอดีพอฮู้ข่าวว่าโยมปี้พิสมัยจะจัดผ้าป่าสมทบทุนช่วยเหลือวัดฝายหิน ก็เลยตัดสินใจ๋ว่า จะเดินจากลำปางไปตางเวียงป่าเป้า เจียงฮาย แม่ขะจาน แล้วก็ตัดออกดอยนางแก้ว ออกไปดอยสะเก็ด ไปเจียงใหม่ ช่วงตี้เดินตางจากอันลำปางไปเจียงใหม่นั้น จะเอาปัจจัยทั้งหมด จะเอาปัจจัยทั้งหมดไปมอบหื้อกับวัดฝายหิน วัดฝายหินตี้เปิ้นมีสถานีวิทยุเนี่ย 104.50 กับ .25 เมกะเฮิรตซ์ อาตมาเป๋นคนจ๋ำหยังบ่ได้แม่นยำ ศรัทธาขอสุมาเน่อท่านอาจ๋ารย์ ก็อันได้ทำต๋ามนั้น ศรัทธาญาติโยมตี้เปิ้นฮ่ายฮอมตลอดตาง อาตมาก็บอกว่า เออ ญาติโยมเน่อ อันนี้อาตมาขออนุญาตเน่อ จะเอาปัจจัยนี้ไปร่วมกับอันสถานีวิทยุวัดฝายหินก่อนเน่อ เพราะว่าเปิ้นจ้วยออกอากาศประชาสัมพันธ์งานตี้อาตมาทำ ความจริงญาติโยมเปิ้นจะฮอมอันร่วมธรรมยาตราเพื่อการศึกษา เปิ้นว่า อู้ แล้วแต่อาจ๋ารย์ แล้วแต่อาจ๋ารย์ ก็เลยได้ปัจจัยไปร่วมบุญตี้วัดฝายหิน แล้วก็มีโอกาสไปได้กราบครูบาอาจ๋ารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตี้วัดฝายหินอย่างเป๋นตางก๋าน ในวันตี้ตานผ้าป่า อาตมาจ๋ำวันตี้บ่ได้ ศรัทธา เดือนมกราเนาะ เดือนมกราเนี่ย เดือนมกราวันตี้หยัง ประมาณวันตี้ 10 ป๋ายเนี่ยเนาะ ตี้อันวัดฝายหิน วันตี้ 8 ก็อย่างว่า วันตี้ 8 กับวันตี้ 10 เนี่ย ตี้วัดฝายหิน ก็ได้ไปถวายผ้าป่า แล้วก็มีโอกาสได้ไปฮู้จัก ได้ไปกราบไหว้สาท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ โอ้ ศรัทธาญาติโยม ถามไปถามมา ก็เป๋นคนมีราศีปี๋เกิดปี๋เดียวกั๋น ไปปี๋เดียวกั๋นก็ 06 ตวยกั๋น โอ้ ครูบาอาจ๋ารย์เปิ้นเป๋นผู้ตี้มีความเสียสละ เปิ้นอยู่เบื้องหลังของสถานีวิทยุวัดฝายหิน เป๋นช่างเทคนิค เป๋นคนตี้คุมตัดต่อทุกสิ่งทุกอย่าง เป๋นหัวใจ๋หลักของสถานีวิทยุวัดฝายหิน ศรัทธา เป๋นผู้ตี้บ่ทำงานตังหน้า หน้าฉากนี่เปิ้นบ่ทำ เปิ้นอยู่หลังฉาก เปิ้นทำงานอยู่เบื้องหลัง ทำหื้อสถานีวิทยุของเปิ้นเนี่ยบ่มีปัญหาเรื่องก๋านออกอากาศอย่างต่างๆ แล้วก็มีทีมงานถ่ายทอดสดของเปิ้นไปจ้วยเหลือครูบาอาจ๋ารย์ เวลาเปิ้นมีกิจกรรมตังนอกพื้นตี้ เปิ้นถ่ายทอดสดตี้ไหนก็ตึงภาพตึงเสียง เปิ้นก็ไปถ่ายทอดสดหื้อ อันนี้ก็คืออยู่ในก๋านดูแลของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อาตมาไปเจอเปิ้นเหมือนกับว่าเฮาเกยเจอเปิ้นมาก่อน ศรัทธา มีความฮู้สึกอย่างอั้นแต๊ๆ นะ บ่ใจ้ได้อู้จากก๋านสรรเสริญเยอะๆ เหมือนกับว่าได้ฮู้จักเปิ้นมาก่อน แล้วก็ได้สนทนาปราศรัยกั๋น ก็ฮู้สึกเคารพนับถือเปิ้นเป๋นครูบาอาจ๋ารย์คนนึ่งนะ เถิงจะอายุเต้ากั๋น แต่ว่าเปิ้นบวชมาเมินแล้ว เปิ้นเป๋นครูบาอาจ๋ารย์ตี้มีภูมิธรรมนักหนากว่าอาตมา ก็เลยกราบไหว้สาเปิ้นเป๋นครูบาอาจ๋ารย์ แล้วก็บอกเปิ้นว่าจะพยายามมาฮับใจ๊งานตี้ครูบาอาจ๋ารย์เปิ้นจัดอยู่ เปิ้นทำอยู่เนาะ ก็เลยในวันนี้ ตะวาวันก่อนนี่อู้กับโยมปี้พิสมัยว่า โยมปี้ บ่าเดี่ยวนี้อันรายก๋านตังอันสถานีวิทยุวัดฝายหิน ปอจะมีเวลาหื้ออาตมาได้จัดพ่องก็จะ ง่อมหาปี้น้องตังเจียงใหม่ ง่อมหาปี้น้องตังเจียงใหม่ตี้เกยจัดรายก๋านกับครูบาอาจ๋ารย์นั้นในคลื่นสีขาว แต่ช่วงนี้เนี่ยมันบ่มีชั่วโมง บ่มีเวลาของอาตมา เพราะว่าครูบาอาจ๋ารย์ตี้ทรงวัยวุฒิคุณวุฒิอย่างต่างๆ อะ เปิ้นก็ต้องออกอากาศของเปิ้นเนาะ ต้องออกอากาศ ต้องเผยแผ่เนี่ย อาตมายังบ่มีเวลาของตั๋วเก่า ก็เลยอู้เล่นกับโยมปี้พิสมัยว่า ถ้าอันวัดฝายหินเปิ้นพอจะมีเวลาพ่องก็บอกหื้อตุ๊เจียมเน่อโยมปี้ ช่วงใดก็ได้ เวลาใดก็ได้อี้นะ อู้เล่นกั๋น โอ้ หลังจากวางสายจากโยมปี้บ่เถิงชั่วโมง โยมปี้ก็โทรปิ๊กมา ท่านอาจ๋ารย์ มีข่าวดีมาบอกว่ะ ข่าวดีก็คือ บ่าเดี่ยวท่านพระครูบอกว่า มีเวลาหื้อท่านอาจ๋ารย์ ท่านมหาเนี่ย จัดรายก๋านไปตี้อันคลื่นของเฮาตี้วัดฝายหินเนี่ย วันจันทร์ ทุกวันจันทร์ เวลา 10 โมงเถิง 11 โมง โอ้ ก็ดีใจ๋ศรัทธา 1 ชั่วโมงตี้ครูบาอาจ๋ารย์หื้อมาเนี่ย มีค่าอย่างยิ่งสำหรับอาตมา เพราะหนึ่ง จะได้ปบปะกับศรัทธาญาติโยม ได้อู้ได้จา สอง ได้มีโอกาสได้เผยแผ่พระธรรมคำสั่งสอนของพระพุทธเจ้า ผ่านตางสถานีวิทยุเพื่อการศึกษาศาสนาและวัฒนธรรมของวัดฝายหินของเฮาตวย สาม อาตมาตั้งใจ๋ว่า ได้ทำกิจกรรมอะหยังดีๆ ก็ดี หรือว่าครูบาอาจ๋ารย์ตี้เปิ้นทำกิจกรรมอะหยังดีๆ เนี่ย เฮามีเวลาสัก 1 ชั่วโมงต่ออาทิตย์เนี่ย ได้มีจ้วยเปิ้น สนับสนุนเปิ้นด้วยก๋านอู้จ๋าออกอากาศไป สนับสนุนครูบาอาจ๋ารย์ หรือว่าบางครั้งบางทีถ้างานตี้ครูบาอาจ๋ารย์เปิ้นทำเนี่ย มีความสำคัญตี้สามารถบอกบุญได้ ระดมทุนได้ ก็จะอู้ผ่านตางสถานีวิทยุตี้อาตมาจัดอยู่เนาะ แต่วานี้หลังจากตี้อู้กับท่านพระครูสมุห์วิศวัตร วรกิจโจ เรียบร้อยปุ๊บ ก็ถามอาจ๋ารย์เปิ้นว่า อาจ๋ารย์ อันรายก๋านของเฮาช่วงนี้จะตั้งจื้อว่าจาใดอี้นะ เปิ้นก็ใค่หัว แล้วแต่คนจัดก่ะครับอี้นะ ผมบ่ฮู้ ก็เลยมากึ๊ดอู้กับโยมปี้พิสมัยว่า โยมปี้ อันบ่าเดี่ยวนี้ท่านพระครูเปิ้นหื้อเวลาต๋ามนี้เนาะ 10 โมงเถิง 11 โมง ทุกวันจันทร์ ปี้ โยมปี้ว่าจะเอาจื้อรายก๋านว่าจาใดดีอี้นะ โยมปี้พิสมัยเปิ้นก็เลยว่า เอ๊ะ เจ้าก็บ่ฮู้นะอาจ๋ารย์ แล้วแต่ท่านมหาเต๊อะอี้เนาะ เฮาก็เลยมากึ๊ดนี่ว่า คือจริงๆ แล้วจื้อรายก๋านมันก็มีความสำคัญนะ ศรัทธาญาติโยม จื้อรายก๋านนั้น หนึ่ง เป๋นรายก๋านธรรมะเนาะ แล้วเฮามีวัตถุประสงค์จาใด อาตมามีวัตถุประสงค์ อยากจะเอาธรรมะตี้มันบ่ต้องเครียดเกินไปนะ เอาธรรมะอย่างตี้ฟังง่ายๆ ฟังแล้วก็เข้าใจ๋ ฟังแล้วก็ม่วนใจ๋ ฟังแล้วก็สบายใจ๋ มาอู้กับศรัทธาญาติโยมได้ฮับฟัง แล้วอาตมาไปนึกเถิงว่าอันรายก๋านธรรมะของโยมปี้พิสมัยตี้เปิ้นจัดวันเสาร์อาทิตย์ เปิ้นจื้อธรรมะคลายเครียดอี้นะศรัทธา อาตมาก็กึ๊ดว่า ถ้าของโยมปี้ธรรมะคลายเครียด อาตมาก็ธรรมะหมอกคลายง่อมก็ปอย ของโยมปี้และทีมงานของเปิ้น เปิ้นคลายเครียดเนาะ ของอาตมาก็เลยว่า เฮาคลายง่อมก็แล้วกั๋นอี้นะ เนาะ ศรัทธา ง่อมบ้านเฮานี่ก็คือง่อมเนาะ ง่อมอกง่อมใจ๋ แต่ว่าถ้าเป๋นกำไทยก็คลายเหงาอี้นะ อาตมาก็เลยว่า จะตั้งจื้อว่าธรรมะคลายเหงาอี้จะดีก่อ ศรัทธาญาติโยม คลายเหงาก็คือบ่ใจ้อัน ทุกคนนะ อาตมากึ๊ดว่าอย่างคนเฒ่าคนแก่ตี้ฟังรายก๋านของอาตมาอยู่ตี้บ้านอยู่เนี่ย บางพ่องบางคนเนี่ยศรัทธาบ่มีโอกาสได้ไปแอ่ววัดวาอาราม ไปแอ่วหั้นแอ่วนี่ เปิ้นเป๋นผู้ป่วยติดเตียงก็มี เป๋นคนเฒ่าคนแก่ตี้เดินเหินบ่สะดวกก็มี หรือว่าบางคนบางทีอย่างบ่าเดี่ยวนี้ก่ะ เขาจะไปแอ่วตี้ไหนก็บ่ได้ โควิดมันแวดหน้าแวดหลังอะ ก็เลยจ๋ำเป๋นอยู่กับบ้านกับจองเนี่ย มันก็ง่อมนะ ถ้าบ่ได้ฟังอะหยังกะ แล้วมันก็อย่างคนหนุ่มคนก๋ำเนี่ย เขาไปแอ่วร้านอาหารพ่อง ไปฟังเพลงพ่อง ไปสนุกสนาน เขามีโอกาสจะทำได้ แต่ถ้าเป๋นคนเฒ่าคนแก่เนี่ย โอ้ยอะ ฟังเพลงก็ก่ายละ เพลงบ่าเดี่ยวซ้ำฮ้าย ฟังทีวีก็ โอ้ มีแต่ข่าวอาชญากรรม อย่างวันก่อนเนี่ย โอ้ ลูกสาวอายุ 14 อ่ะ หื้อแฟนของตั๋วเก่ามาฆ่าแม่ตั๋วเก่าเนี่ย คนเจียงใหม่เฮาแหมซ้ำนะ ศรัทธาญาติโยมตังหลาย อันเนี้ยถ้าฟังข่าวทีวีก็เครียดนะ เครียด ฟังดูรายก๋านอะหยังต่างๆ มันก็คนแก่เนาะ คนแก่คนเฒ่ามันบ่ม่วนไปเหียแล้วเนี่ย แล้วก็อีกอย่างคนเฒ่าคนแก่อยู่กับบ้านกับจองก็อยู่ในเฮือกในสวน จะเอาทีวีไปตั้งมันก็บ่ได้ แต่ว่าสิ่งตี้เปิ้นเอาติดตั๋วไปได้คือวิทยุศรัทธา วิทยุทรานซิสเตอร์เหียเครื่องนึ่งอี้นะ มีถ่านเหีย ใส่ถ่านเหีย เปิ้นก็ไปนั่งต๋ามไฮ่ต๋ามสวน หัวไร่ไปนา นั่งปื้นเก๊าไม้ นั่งปื้นบ้าน ฟังไป ฟังไปก็ โอ้ ตุ๊เจ้าอู้ ถ้าตุ๊เจ้าอู้เครียดเกินไป มันก็ทำหื้อจาวบ้านเครียดนะ อาตมาก็กึ๊ดว่า โอ้ อันธรรมะตี้อาตมาจะมาอู้ก็จะเอาเป๋นธรรมะง่ายๆ เนี่ย บางครั้งบางทีก็เป๋นนิทานพ่อง เล่านิทานหื้อฟังพ่อง อย่างอี้เป๋นต้นเนาะ เอาละ บ่าเดี่ยวนี้มีคนโทรมาแล้วน่ะ มีคนฮู้เบอร์โทรแล้ว เจริญปอนโยมปี้ เจ้า คืออันคนฟังโหวตมาก็ได้แล้วเจ้า เออ นั่นก็เนาะ เอาจื้อ ถ้าเปิ้น โหวตได้ ธรรมะคลายเหงา คลายเหงาดีแล้ว เออ คลายเหงา คลายเหงาดีก็บ่ดีเนาะ ถ้าดีก็แนะนำมา หรือว่าอยากจะเอาจื้อจะได้มีส่วนร่วมกั๋นเนาะ โยมปี้เนาะ เอาละ ศรัทธาญาติโยมเนาะ บ่าเดี่ยวนี้โยมปี้พิสมัยแนะนำมานะ อันนี้อันแม่ครูคนนึ่งของอาตมาเหมือนกั๋น เปิ้นจัดรายก๋านมาเป๋น 10 กว่าปี๋แล้ว ศรัทธา ก็มีประสบก๋ารณ์นะ เป๋นคนเก่งมากๆ เลย แฟนรายก๋านเปิ้นเยอะทั่วฟ้าเมืองไทยนี่นะ ไปแผวต่างประเทศปู้นนะเนาะ โยมปี้พิสมัยแนะนำว่า อันหื้อศรัทธาญาติโยมเปิ้นได้มีโอกาสอันโหวตว่าหันตวยก่อ รายก๋านธรรมะคลายเหงาอี้นะ หรือว่าคลายง่อมคลายเหงาอี้ก็ว่าไป เอ้า แม่ยายพรว่าจังใด ได้แล้ว ฮะ เจริญปอน แม่ยายพรว่าจะใด เอาก็บ่เอาละ จื้อนี่เปิงก็บ่เปิง สบายดีอ่ะ สบายดี บ่าเดี่ยวนี้ถามยายพร รายก๋าน สบายดี ธรรมะคลายเหงา เอาก็บ่เอา เออ รายก๋านนะ โอ้ย ยายพรเปิดวิทยุตวย มันบ่ได้ยินดีน่ะ เออ เนาะ เอาต๋ามนี้นะ ยายพรนะ สาธุ สาธุ เดี๋ยวจะหื้อคนอื่น เดี๋ยวจะหื้อคนอื่นโทรมาพ่อง ได้ยินพี่สมัยว่า ทำไมมักได้รายก๋านใหม่ นะก้า มาจัดรายก๋านใหม่นะ เป๋นน้องใหม่เนาะ ในสถานีวิทยุวัดฝายหินเนาะ ฟังกั๋นเนาะ 10 โมงเถิง 11 โมงวันจันทร์นะ ยายพร เจ้า เจริญปอนจ้า โอ้ ยายพรเปิ้นเปิดวิทยุตวย เอ้า ศรัทธาญาติโยม อาตมาบ่ได้บอกเบอร์กั๋นเตื้อนะ จากไหนอี่ป้อ จากหนองจอม สันทรายครับ โอ้ หนองจอมสันทราย อี่ป้อจื้อหยังนี่ อนุวัฒน์ ศรีรัตน์ อนุวัฒน์ ศรีรัตน์ ตี้เฮาติดต่อกั๋นตางอันไลน์นั่นก็บ่ใจ้ ครับผม อ๋อ ป้ออนุวัฒน์เนาะ ป้อเนาะ ปะกั๋นแล้วเนาะ หันหน้ากั๋นแล้วเนาะ ครับ อันวันนี้จะถามอี่ป้อ ตะกี้เฮาตั้งรายก๋านนั่นไปว่าธรรมะคลายเหงาอี้น่ะ เพื่อหื้อคนเฒ่าคนแก่เปิ้นหายง่อมหายเหงา เอี้ยป้อว่าเปิงก่อ ผมว่าเอาธรรมะแก้ง่อมดีกว่า อ๋อ ธรรมะแก้ง่อมเลยเนาะ อี่ป้อว่าธรรมะแก้ง่อมนะ เออ มันชัดดีแหละ เป๋นกำเวียงดีเนาะ ครับ เออ ธรรมะแก้ง่อม ป้ออนุวัฒน์ว่าธรรมะแก้ง่อมเนาะ บ่าเดี่ยวมีสองจื้อแล้วนะ ธรรมะคลายเหงากับธรรมะแก้ง่อม ใผจะเอาอันใดว่ามาเนาะ ครับ สาธุอี่ป้อ บุญฮักษาเนาะป้อเนาะ ครับ ไหว้สาครับ 3959 นี่ป้ออนุวัฒน์เนาะ สาธุ สาธุ อี่ป้อว่าเอาแก้ง่อมไปเลยว่ะ เออ ตะกี้นี่โยมจากตางใดเดี๋ยวเนาะ อาตมาขอผ่อกำ เออ มาแล้ว มาแล้ว โอ้ กดวางไว้เหียก้า อี่แม่ สุมาเต๊อะ สุมาเต๊อะ เดี๋ยวผ่อแหมกำเนาะ โอ้ เดี๋ยว เบอร์นี้แม่จินดา แม่พวงผกาจากอุโมงค์เนาะ โยมแม่พวงผกาโทรมาแหมใหม่แล้วแม่ ตะกี้เฮาอัน เฮาจะกดฮับก๋ายเป๋นกดวางไปเหียวะ ต๋อนนี้มีเวลาอยู่สักเล็กน้อยเนาะ 10 โมง 47 นาที ขอบคุณเนาะ โยมตะกี้โยมป้ออนุวัฒน์ ศรีรัตน์ อี่ป้อแนะนำ เอาบอกเบอร์โทรกำเนาะ ศรัทธาญาติโยมตังหลายคนตี้เปิ้นฟังใหม่นะ 080 8844 173 เนาะ ศรัทธา 080 8844 173 เนาะ นี่เบอร์โทรอาตมาเนาะ ศรัทธาญาติโยม 080 8844 173 เนาะ เบอร์จ๋ำง่ายอยู่นะ เจริญปอนโยมแม่พวงผกา โอ้ โยมแม่สีทร จอมฟอง บ้านป่าไผ่สันทราย อ๋อ โยมแม่พวงผกาโทรมาแล้ว เจริญปอนแม่พวงผกา นมัสการเจ้า โอ้ ดีใจ๋ขนาดตี้ได้ยินเสียงต้านนะ โอ้ เฮาก็ดีใจ๋ตี้อาจ๋ารย์เปิ้นแบ่งเวลาหื้อนะอี่แม่ ขอบคุณปี้พิสมัยเนาะ เอานะก้า ปี้พิสมัยเป๋นคนประสานหื้อเนาะแม่เนาะ เจ้า แม่ก๊านฟังอันน่ะ ต๋อนเมื่อเจ๊าเมื่อแลงของอันนั้นน่ะ แต่ว่าบ่มี แต่ว่ามาออกรายก๋านนี้ เออ นะก่ะ บ่าเดี่ยวนี้ก็อันพยายามจะจ้วยเหลือครูบาอาจ๋ารย์เนาะ ตังวัดฝายหินก็ดี ตังไหนก็ดี เผื่อเปิ้นอันมีกิจกรรมหยัง เฮาจะได้จ้วยเปิ้นพ่องอี้นะ ถ้ามีรายก๋านของตั๋วเก่าพ่องนะแม่นะ เจ้า เจ้า โอ้ย ดีใจ๋ขนาดตี้ได้ยินเสียงต้านนะ เจ้า บ่าเดี่ยวนี้ได้วันจันทร์วันนึ่งละ วันหน้าก็อาจจะได้เพิ่มแหมบ่ฮู้ เจ้า เจ้า จะแน่ติดต๋ามตลอดเน่อ สาธุ ขอบคุณอี่แม่ บ่าเดี่ยวนี้ป้ออนุวัฒน์ว่า อันธรรมะแก้ง่อมก็ดีนะ อี่ว่า จื้อรายก๋านนะ อี่แม่ เอาละเนาะ ฮะ ดีละ ดีละ ดีเนาะ อี่แม่ก็หันตวย ได้ละ เจ้า ได้ละ เพื่อนนี่ก็เน่อ ก๋ำลังใจ๋ตวยต้านเน่อ ขอบคุณอี่แม่เน่อ ขอบคุณอี่แม่นักๆ เจ้า วันหน้า เฮาได้เจอกั๋นอยู่เนาะ เออ เดี๋ยวเฮาจะไปวัดฝายหินอยู่นะแม่ วันตี้ 25 เฮาจะนอนวัดฝายหินเน่อ 24 25 อ๋อ เจ้า เจ้า ถ้าละอ่อนว่างก่อนเนาะ ละอ่อน เจ้า แม่ บรรยากาศเนาะเจ้า สาธุแม่เจ้า เฮาขออนุญาตฮับสายแหมสายเน่อแม่เน่อ สาธุ สาธุ เจ้า เจ้า เจริญปอน เจริญปอน กราบนมัสการเจ้า ตังใด ศรีโพธารามเจ้า โอ้ แม่สุแก้วเนาะ แม่สุแก้ว เจ้า คำอ้วน ศรีโพธาราม เจ้า ยางเนิ้ง สารภี เจ้า เออ ฟังชัดเจนดีเนาะแม่เนาะ เจ้า เอา คลายกั๋น ธรรมะคลายง่อมมาดีแล้วเจ้า เออเนาะ โอ้ แสดงว่ากำเมียงนี่มันเปิงดีเนาะแม่เนาะ เออ เจ้า ป้ออนุวัฒน์เปิ้นว่า บ่ต้องคลายเหงา เอาคลายง่อมไปเลย เจ้า แก้ง่อมอี้นะ เปิ้นว่าแก้ง่อมอี้ละว่า เออ เข้าท่าดี ขอบคุณอี่แม่เน่อ เจ้า สา บุญฮักษาอี่แม่ วันหน้าได้ปะกั๋นเนาะแม่เนาะ เจ้า เจริญปอน เจริญปอน โยมแม่คำนวณ อี่แม่ฟังจากไหน แม่ก็ฟังในเฟซน่ะก่ะ อ๋อ ในเฟซ นึกว่าแม่ฟังวิทยุเอี้ย วิทยุบ่ได้ยินน่ะ บางวันตี้เจ้า อ๋อ เจ้า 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 อ๋อ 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 อันจัดวันจันทร์แหละต้าน เจ้า อันวันจันทร์อี่แม่ วันจันทร์ 10 โมงเถิง 11 โมงเน่อแม่เน่อ 10 โมงคืนน่ะ เออ บ่าเดี่ยวนี้ก่ะ บ่าเดี่ยวนี้ก่ะ 10 โมงเถิง 11 โมงนี่ก่ะ เออ วิทยุแม่บ่ได้ยินน่ะ ก็ เออ มันเป๋นไง 10 โมงก๋างวันนี่ อี่แม่ก็ฟังอย่างเอี้ยก่ะเน่อ อ๋อ รายก๋านก็บ่ได้ยินเหมือนวิทยุนะเจ้า เออ ใจ้ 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 ขอบคุณอี่แม่เน่อ เฮาจะฮับสายแหมสายเน่อแม่เน่อ เออ เออ ธรรมะ เอาธรรมะ เอาของกับอันธรรมะคลายเครียดตี้ว่า เอาธรรมะ แก้ง่อมน่ะเนาะ ฮะ เออ เอาธรรมะคลาย อันนั้นธรรมะคลายเครียดเนาะ อันนี้ธรรมะแก้ง่อม ธรรมะคลายเหงาอะนะ เจ้า เจ้า สาธุ สาธุ เจ้า เจ้า สาธุ เอาละ 2389 จากตังใด เจริญปอน เจ้า นมัสการเจ้า ท่านอาจารย์ เออ อันอี่แม่จื้อหยัง อี่แม่อยู่สันกำแปง แม่สันแปก แม่ฟังม่วนดี แม่อยู่สันกำแปงเนาะ สันกำแปง บ้านหยังก็แม่ สันมะแปบเจ้า ฮะ บ้านสันมะแปบเจ้า อ๋อ สัน ทองคำ สันมะแปบนี่เนาะ อี่แม่จื้อหยัง แม่จ๋า แม่จื้อหยัง แม่จื้อแม่ตาคำ ทองคำเจ้า อ๋อ ฮะ แม่ตาคำ ทองคำ โอ้ อี่แม่ก็เป๋นเปื้อนกั๋นอยู่ในนั้นเหรอ ฮะ เออ เออ แม่ตาคำ ทองคำ บ่ใจ้ บ่ใจ้ อันแม่ทองคำ แหมคนแม่ทองคำ เจ้า อยู่ปุ้นแม่บ้านนั้น ต้านก่ะ ต้านตลอดอะ แม่เอ็นดูต้านขนาดอะ ต้านเดินธุดงค์อะ โอ้ แม่ ขอบคุณ แสดงว่าเฮามีบุญตวยกั๋นอี่แม่ แม่ ขนาดอะ ขอบคุณ แม่ ดู แม่ฟังตลอด โอ้ ขอบคุณเน่อ ขอบคุณอี่แม่นักๆ เลย เป๋นก๋ำลังใจ๋ แม่ก็น้ำต๋าจากตัวแม่เอ็นดูต้าน โอ้ เจ้าแม่ ก๋านจ้วยเหลือส่วนรวม จ้วยเหลือสังคมมันจ๋ำเป๋นเนาะแม่เนาะ เจ้า เออ ถ้าเฮาละทิ้งภาระเหียคน ก็คนอื่นเขาก็บ่มีใผสนใจ๋ เฮาก็จ๋ำเป๋นต้องทำแม่เฮ้ย แม่มีลูกคนเดียวเป๋นแม่ญิง ลูกผู้จายแม่บ่มี ก็เลยเอ็นดูขนาด เจ้าแม่ ดีละ ก็เป๋นลูกเป๋นเต้าแม่เน่อ แม่ก็ถือว่าเฮาเป๋นลูก เจ้า เฮาก็เป๋นลูกเป๋นเต้าเน่อ กำนี้ก็กึ๊ดว่าตุ๊ลูกอี้นะ เน่อ เจ้า สาธุ สาธุ เจ้า ตี้แม่ฟังตลอดอะ โอ้ ดีก่ะแม่ตาคำ ทองคำ แม่ปู๋จาเหรียญนั่นเหรอ เจ้าแม่ แม่ก็ปู๋จาเหรียญมาเหรอ อ๋อ แม่ได้แล้วเนาะ เหรียญเนาะ เจ้า สาธุ ไปบ่ได้ก็โทรไป เขาส่งหื้อแม่แล้วแหละ เจ้า ส่งแล้วเจ้า อ๋อ โอเค อันก็ได้แล้วเนาะ เจ้า มีหยังแม่ก็โทรมาเน่อ บ่จัดรายก๋านก็โทรมาก็ได้เน่อแม่เน่อ แม่อู้บ่ค่อยแม่นนะ มันเป๋นหยัง อี้ก่ะ ฟังตลอด บ่ใจ้ ถ้าอี่แม่กั๋วว่า เออ อู้ในรายก๋าน อี่แม่อู้บ่แม่น อี่แม่ก็ ต๋อนตี้เฮาบ่จัดรายก๋าน อี่แม่ก็โทรมาก็ได้อี้น่ะ เจ้า เจ้า ขอหื้อต้านอยู่ดีมีสุขเน่อ เจ้า อี่แม่ก็เหมือนกั๋น อยู่ดีมีสุข ปลอดภัยจากภัยอันตรายตังปวงเน่อ สาธุ สาธุ บุญฮักษาแม่เน่อ สาธุเจ้า สาธุ โอ้ อี่แม่อยู่ปู๊นนะ สันมะแป๊บ สันก๋ำแปงปู๊นนะ ศรัทธาเจียงใหม่ โยมแม่ต๋าคำทองคำ เปิ้นฟังรายก๋านมาเมินแล้ว บ่าเดี่ยวนี้ได้แล้วนะ ธรรมะแก้ง่อม อันธรรมะคลายเหงาก็อยู่ตวยกั๋นเนี่ยเน่อ อยู่ในจื้อว่าแก้ง่อมนี่ก็แล้วกั๋นนะ ศรัทธาญาติโยม อ่ะ ศรัทธา ยังมีเวลาแหมเล็กน้อย โยมแม่ศรีทร เจริญปอนโยมแม่ เจ้า เจ้า แม่ก็ฟังอยู่เน่อ ฟังเป๋นเจ๊าแล้วเน่อ เออ ดีก่ะ กำนี้วันจันทร์มาทาฟังนี่น่ะ เจ้า โอ้ แม่ก็ฟัง ปี้พิสมัยจักน่ะ คือว่าเปิ้นจะออกไอ้หรอ โอ้ ดีก่ะ ปี้พิสมัยเปิ้นดีเต๊อะนะ ไอ้แม่เปิ้นเป๋นห่วงเฮานะ เปิ้นว่า แม่ก็เลย เออ ถ้าฟังเลยเนาะ แล้วก็เปิ้นเปิดเนี่ย เออ ดีก่ะเนาะ เออ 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 ลุงตู้สบายดีเนาะ สบายดีโยมแม่ อี่แม่ก็สบายดีเนาะ เจ้า สบายดี เออ หื้อปลอดภัย ขอหื้อลุงตู้อยู่ดีสบายเน่อ อย่าได้ไปเจ็บไปหยังเน่อ สาธุ อี่แม่ก็เหมือนกั๋นเน่อ บุญฮักษา เจ้า บุญฮักษา เออ เจ้า สักวันคงจะได้มาปะกั๋นเนาะ นั่นก่ะ นั่นก่ะ เดี๋ยวเฮาก็ไปจังเจียงใหม่ ไปหยัง ถ้าตึงมีโอกาสได้ปะกั๋น มาตาง เจ้า สันทรายนี่นะ มาปะกั๋นเนาะ เจ้า อี่แม่ สันทรายปะกั๋นแน่เนาะ เออ มาถามหาแม่เต๊อะ แล้ว เจ้า บ้านแม่ศรีทรบ้านป่าไผ่เนี่ย เออ แม่ศรีทรบ้านป่าไผ่ สันทราย เออ มันจะมีตังเข้าบ้านป่าเหมือดเนี่ย ขึ้นบ้านป่าเหมือดมา จะมาป่าไผ่อะ อ๋อ บ้านป่าเหมือดเนาะ บ้านป่าเหมือดนี่ติดหนตางเลยไหมล่ะ จะติดหนตาง มันเป๋น กาด ตลาด ตลาดป่าเหมือด โอ้ เจ้า เจ้า มัน เดี๋ยว จะมีสี่แยก มีสี่แยกอะ เออ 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 แล้วก็ขึ้นมาตางเหนือเนี่ย โอ้ เดี๋ยวถ้าเฮาเข้าไปปู๊น เฮาจะโทรหาแม่ก่อนเน่อ เจ้า เจ้า สาธุ บุญฮักษาแม่นะ เจ้า เจ้า เดี๋ยวมีหยัง เจริญ แม่จะได้หอมเนาะ เจ้า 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 แม่จ๋า จ้า เจ้า สาธุ เจ้า สาธุ เอาแล้วศรัทธาญาติโยมเน่อ วันนี้เป๋นก๋านปบปะกั๋นวันแรกเนาะ วันนี้บ่ได้นำธรรมะหยังมาฝากนะ ฟังเอาแต่เรื่องราวของ เพื่อจะ สุมาเต๊อะญาติโยม เพื่อจะหื้อศรัทธาญาติโยมตังหลายตี้บ่ฮู้จักกั๋นเตื้อ ได้ฮู้จักกั๋นว่าอาตมาเป๋นมาเป๋นไปจาใด จาใดเถิงได้มาจัดรายก๋านตี้นี่เนาะ มีวัตถุประสงค์จาใด วัตถุประสงค์ของรายก๋านธรรมะแก้ง่อมเนาะ ก็แก้ง่อมนะ ได้อู้ได้จ๋ากับศรัทธาญาติโยม อาตมาก็จะนำหัวข้อธรรมสักเล็กน้อยมาอู้มาจ๋า แล้วหลังจากนั้นก็จะเปิดโอกาสหื้อศรัทธาญาติโยมโทรมาอู้มาจ๋าเอกอะ เป๋นก๋านคลายง่อมคลายเหงากั๋นไปเองนะ ศรัทธาญาติโยม เอา เจริญปอน โอ้ ยายดายฮับแล้วนะ มันจะได้ตุ๊ดๆ แหม เจริญปอน เออ แสดงว่าสายมันมีสายตี้บ่ว่างกะ เดี๋ยวก่อนเน่อ 9080 9080 ถ้าบ่ตันแล้วเน่อ เดี๋ยวอาตมาจะโทรกลับเบอร์นี้เน่อ เบอร์ 9080 เพราะว่าเวลามันจะหมดแล้วเนาะ ก่อนอื่นก็ต้องขอบคุณเน่อ โยมปี้พิสมัย โยมแม่พร ร้องวัวแดงนะ แล้วก็โยมป้ออนุวัฒน์ โยมแม่พวงพกาจากอุโมงค์ โยมแม่สุแก้ว คำอ้วน โยมแม่คำนวณเนาะ แล้วก็โยมแม่ตาคำนะ โยมแม่ศรีทร จมฟอง สันทรายป่าไผ่ แล้วก็เบอร์สุดท้าย 9080 บ่ตันฮับสักกำเน่อ เพราะว่าเวลาหมด หมดเวลาก็จะได้นำรายก๋านจากศรัทธาญาติโยมไปก่อน เดี๋ยวตางสถานีเปิ้นก็จะเข้าสปอตโฆษณาของสถานี เดี๋ยวจะกิ๋นเวลา เดี๋ยวจะเลยเวลาเปิ้นมาเนาะ ศรัทธาญาติโยม เอาละ สำหรับวันนี้อาตมาภาพก็ต้องขอเอาคุณพระพุทธ พระธรรม พระสงฆ์ จงมาปกเกล้าเกศา ปกปักฮักษาศรัทธาญาติโยมจุ๊ผู้จุ๊ต้าน จุ๊ผู้จุ๊คน หื้อต้านเจ้ามีแต่ความสุขความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง